내가 조금 없으면 죽어는 소리하나 90만 원. 뭐라 그러더라. 열만큼 하면서 올 수는 있니다. 그런가? 야래 뭐라고 해. 그때 그랬다 그런가? 너 뭐라 그러더라. 나 또 먹으려고 오겠지. 니가 공년 내내 백금 장금 낳는가? 내가 이기는가? 니가 이기는가? 간다 키면 좋다고 내가 그랬네. 밤을 잘 온다 캐니까 내가 좀 뜨거워 이거지만. 얼굴은 이제 맞아 져질라고 진짜. 저좀 뒤가 물러나 내가 이거 나 뒤에 밥 해주고 싶거든. 내가 식모자를 저 밥에 먹으면 가가라. 내 농사 10마리 남자가 지금 내가 시커 먹는다 가가라. 이건 누구 데려가 살아. 이제 붙든다 가가라. 절대 안 붙든 내가 가가라고 당장 쪄서 버려. 나 더지를 못하는데 아무것도 없다 둘라해도. 이사 가서남때가 얻어먹고도 얻어먹고 너대로 둘이가 싸우든 싸우고. 엄마 그만했어. 밥 다 먹었나? 다 먹었다. 안 넘어간다. 안 넘어. 그리고 성질나고 갔더니 밥 먹고 엄마 빨리 잤어. 엄마 화나는 거 가지고 이렇게 다른 사람한테 자꾸 화도 뿜어대면 안 돼. 엄마 다른 사람까지 힘들어서 못 산다. 엄마 그러지 마라. 지가 와 그래 모르는 걸 그래 하나. 그만하라고. 내가 며느리가 아니잖아.
내일 모레 가서 며느리한테 따져요. 자꾸 그러지 마 지금. 며느리한테 가서 따지라고. 나한테 지금 나 머리 아파 엄마 소리 듣고 있으니까 그만해요. 아이 제발. 엄마는 며느리한테 있는데 딸한테 지금 딸집에서 이렇게 아파트 옆집에 다 들리게 고함치 못 자자 말고 그만해라. 내가 뭐라구나. 농사 얼마나 지어가. 너 둘이서 입맛도 잘해 먹으라 해야지. 돈 벌어 너가 놀 살아 했나 밭에 살아 했나. 야, 나도 니것 때문에 엉겨난다. 참, 실제로. 내 인산다고, 내 온다고. 가봐도 해방밥밖에 물은 데 없다. 얼마씩 부모밥하고 해방밥하고 같이 물은 데가 어딨나? 그러니까 백금 장고 내도 이건 내가 아이고 내가 와 이러네. 남자는 군집살이 헌재 사주고 비서 두고 나와가 사온 지간에 그만해 엄마 그 들어가서 자라 입 씻고. 어때 그래 벌 따고 지랄하고 난 군집 잘못한 것도 없다. 내서 먹다가 다 버렸다.